dump를 보시면요. dump. 모모를 털썩 내려놓다. 혹은 떨어뜨리다. 모모를 털썩 놓는거죠. 모모를 털썩 내려놓다. 떨어뜨리다. 쓰레기를 내버리다. 쓰레기를 내버리다. 자동사로도 쓰입니다. 털썩 떨어지다. 털썩하고 떨어지다. 상품을 dumping하다. 그리고 쓰레기 버리듯이 무책임하게 애인을 버리다. 애인을 차버리다. 명사로도 쓰입니다. 쓰레기 폐기장이나 하치장을 dump라고 합니다. bread is really upset. 브래드는 정말 화가 나있습니다. bread is really upset. his girlfriend has just dumped him. 방금 여자친구가 그를 차버렸거든. his girlfriend has just dumped him. a garbage dump. 쓰레기 폐기장. 하치장.